హాయ్ ఎవ్రీవన్, వెల్కమ్ టు యూనిక్ థాట్స్. ఈ వీడియోలో మనం సామ్సంగ్ టాప్ లోడ్ 6.2 కేజీస్ వాషింగ్ మిషన్ గురించి తెలుసుకుందాం. ముందుగా వాషింగ్ మిషన్ని ఆన్ చేసుకుందాం. మషిన్ ఆన్ చేయగానే ఫిజీ అనే ఆప్షన్ని ఆటోమేటిక్ మషిన్ సెలెక్ట్ చేసుకుంటుంది. ఇందులో 5 to 6 పేర్స్ బాగా మురికిగా ఉన్నవి డైలీ వాడేవి వేసుకోవాలి. క్విక్ అనే ఆప్షన్లో మురికి తక్కువగా ఉన్న బట్టలు 2 to 3 పేర్స్ వేసుకోవచ్చు. సోక్ ఆప్షన్లో బట్టలను నానబెట్టి మొండి మరకలను తొలగించి వాష్ చేసి ఇస్తుంది. జీన్స్ టైప్ క్లాత్స్ ఏవైనా ఉంటే జీన్స్ ఆప్షన్స్లో వేసుకోండి. ఈ ఆప్షన్లో 5 to 6 పేర్స్ వేసుకోవచ్చు. బ్లాంకెట్ ఆప్షన్లో 2 బెడ్షీట్స్ ఇంక్లూడింగ్ పిల్లో కవర్స్ లేదా 1 బిగ్ బ్లాంకెట్ వేసుకోవచ్చు. డెలికేట్ ఆప్షన్లో వూల్, ఫ్యాన్సీ, సిల్క్ ఫ్యాబ్రిక్స్ వేసుకోవచ్చు. డెలికేట్లోనే ఇంకొక ఆప్షన్ టబ్ క్లీన్ అని ఉంది కదా, ఇది లాంగ్ ప్రెస్ చేసి పట్టుకుంటే 93 minutes వచ్చింది చూడండి. టబ్ సింబల్ కూడా వచ్చింది. ఏదైనా డిటర్జెంట్ వేసి మంత్లీ ఒకసారి క్లీన్ చేసుకోవాలి. రిన్సు ప్లస్ స్పిన్ రెండు కలిపి ఒక 3 seconds హోల్డ్ చేయండి. చైల్డ్ లాక్ అవుతుంది. కిడ్స్ ఎవరు కూడా మధ్యలో ఆప్షన్స్ని చేంజ్ చేయకుండా ఈ ఆప్షన్ ఉపయోగపడుతుంది. మళ్ళీ ఆ రెండే కలిపి నొక్కి పట్టుకోండి, అన్లాక్ అవుతుంది. మా ఈ ఛానల్ని మరిన్ని వీడియోల కోసం సబ్స్క్రైబ్ చేసుకోండి.